بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله، صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ކީރިތި ޤުރުއާނުގެ ތަފްސީރު ކްލާހުގަ މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދަނީ އިސްތިޢާޛާޔާ ބެހޭ ގޮތުން ނުވަތަ އަޢޫޛާ ބެހޭ ގޮތުން. މިގޮތުން އަޅުމެން އެންމެ ފަހުން ދުވަހު ވާހަކަ ދައްކާފަވާނީ އަޢޫޛުގެ ވާރިދުވެފައިވާ އެކި ކަހަލަ ޞީޣާތަކާ ބެހޭ ގޮތުން ނުވަތަ އެކި ލަފްޒުތަކާ ބެހޭ ގޮތުން. މިގޮތުން ބަލާއިރުގަ އެންމެ މަޝްހޫރުކޮށް އަޢޫޛުގަ އައިސްފަ މިވަނީ ހަތަރު ގޮތަކަށް. ނަމަވެސް އަޅުގަނޑުމެން އިތުރު ބޭފުޅުންގެ ފޮތްތަކާ އިތުރު ބަސްތައް އަޅުމެން ބަލާލާފަ ވާނަމަ، ގާތްގަނޑަކަށް 17 ނުވަތަ 18 ވަރަކަށް ޞީޣާ ނުވަތަ 17، 18 ވަރަކަށް ގޮތަށް އަޢޫޛު ކިޔޭ ކަމަށް އަޅުގަނޑުމެންނަށް އެ ފޮތްތަކުގަ ފެންނާން އެބަހުރި. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔަވަން ފެށުމުގެ ކުރީގަ މި ކިޔަވާ އަޢޫޛަކީ މީ ޤުރުއާނުގެ އާޔަތެއް ނޫން ކަމަށް ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވަނީ، ޤުރުއާން ކިޔަވާކަމުގަ ވާނަމަ ތިޔަބައިމީހުން އަޢޫޛު ކިޔާށޭ. ނަމަވެސް، ޤުރުއާނުގެ އާޔަތެއްގެ ގޮތުގަ އަޢޫޛެއް ވާރިދުވެގެން އައިސްފަ ނުވޭ. ދެން އަޅުމެން މިރޭ މި ވާހަކަ ދައްކަނީ އިސްތިޢާޛާ ނުވަތަ އަޢޫޛުގަ މި ހިމެނޭ ބައެއް ލަފްޒުތަކާ ބެހޭ ގޮތުން. މިގޮތުން ބަލާއިރުގަ އެންމެ ފުރަތަމަ މި އިންނަނީ އަޢޫޛު. މީ ކޮންމެ މީހަކުވެސް އެމީހެއްގެ އަމިއްލަ ނަފްސަށް އަޢޫޛު ކިޔާއިރުގަ މި ބޭނުން ކުރާ ގޮތް. އެހެން އަޢޫޛު މީގެ މާނައެއްގެ ގޮތުގަ މި އަންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ސަލާމަތްތެރިކަމަށް ނުވަތަ ރައްކާތެރިކަމަށް މިއަޅާ އެދެމެވެ. އެހެން އަޢޫޛޭ އަޅުގަނޑުމެން މި ބުނޭ ބަހުގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ސަލާމަތާ ރައްކާތެރިކަމަށް އެދޭ ވާހަކަ. އެއަށްފަހުގަ މި އަންނަނީ އަޢޫޛު ބިއްލާހި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅު. މާނަޔަކީ، ސަލާމަތާ ރައްކާތެރިކަމަށް އަހަރެމެން މި އެދޭ ފަރާތަކީ ކޮން ފަރާތެއް؟ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން. އެ އިލާހުގެ ވާގިފުޅުން، އެ އިލާހުގެ މަދަދާއެކުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިސްމުފުޅަކީ މީ ރައްބުވަންތަ ފަރާތުގެ ޒާތުފުޅަށް ކިޔާ ނަމެއް. މާނަޔަކީ، ﷲ މި ލަފްޒަކީ މީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ނިސްބަތްކޮށް ބޭނުންކުރަމުންދާ ނަމެއް. މި ނަމެއް އިތުރު އެހެން އެއްވެސް ފަރާތަކަށެއް ބޭނުމެއް ނުކުރެވޭނެ. ކޮންމެއަކަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރައްބުވަންތަ ފަރާތުގެ ޒާތުފުޅަށް ކިޔާ ނަމަކަށް މި ﷲ މި ލަފްޒު ވެފާ މިވަނީ. މީގެ މާނަޔަކީ ލޯތްބާ މަތިވެރި ކުރުމާއެކު އަޅުކަން ވެވޭ ފަރާތެއް. އެހެންމަ މި އަޢޫޛު ބިއްލާހި މިތަނުގެ މި އަންނަ މުރާދަކީ ސަލާމަތްތެރިކަމާ، ރައްކާތެރިކަމާ، މަދަދަށް އެދެމޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން. އެކަލާނގެއީއޭ އަޅުގަނޑުމެން އަޅުކަން ވެވޭ ފަރާތަކީ ވެސް. އެއަށްފަހުގަ މި އަންނަނީ އަޢޫޛު ބިއްލާހި މިނައްޝައިޠާން. އަޅުގަނޑުމެން މި ސަލާމަތާ ރައްކާތެރިކަން މި ވާން މިއުޅެނީ ކޮން ފަރާތަކުން؟ ޝައިޠާނާގެ ފަރާތުން. އެހެން މި އަންނަނީ މިނައްޝައިޠާން. ޝައިޠާނާގެ ކިބައިން. ޝައިޠާނާގެ މާނަޔަކީ ރަޙްމަތުން ދުރުކުރެވިގެންވާ ފަރާތެއް. ޝައިޠާނާގެ މާނަޔަކީ ރަޙްމަތުން ދުރުކުރެވިގެންވާ ފަރާތެއް. އަދި މީގެ މާނާގެ ބާދޭ، އެއީ ޖިންނީންނާ، އިންސީންނާ، ޖަނަވާރުންނާ، އެންމެހާ ތަކެތީގެ ތެރެއިން ނުކިޔަމަންތެރި، ދެކޮޅުވެރި ކޮންމެ ފަރާތަކަށް އެބަ ބޭނުންކުރެވޭ ޝައިޠާނާގެ ގޮތުގަ. އެހެންވީމަ، ހަމައެކަނި ޖިންނީންގެ ތެރޭގައެއް ނޫން ޝައިޠާނުން މިއުޅެނީކީ. އޭގެ ބަދަލުގަ ނުކިޔަމަންތެރި ދެކޮޅުވެރި ކޮންމެ ފަރާތަކަށްވެސް މި ޝައިޠާނާ ނުވަތަ އިންސީންނާ ޖަނަވާރުންގެ ތެރޭގަ ހިމެނޭ ނުކިޔަމަންތެރި ދެކޮޅުވެރި ކޮންމެ ފަރާތަކަށް މި ލަފްޒު އެބަ ބޭނުންކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން ޤުލް އަޢޫޛު ބިރައްބިއްނާސް މި ސޫރަތުގަވެސް އެބަ ވޭނުންތޯ އަންގަވާފަ، މިނަލް ޖިންނަތި ވައްނާސް، އިންސީންގެ ތެރެއިންނާ ޖިންނީންގެ ތެރެއިންވާ ޝައިޠާނުންގެ ކިބައިން. އެހެންވީމަ، ކޮންމެއަކަސް މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަޢޫޛުގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މި އެދެނީ، އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މިއަޅާ ސަލާމަތްތެރިކަމާ، ރައްކާތެރިކަމާ މަދަދަށް އެދެމޭ، އިބަ އިލާހުގެ ޙަޟްރަތުން މި ރަޙްމަތުން ދުރުކުރެވިފައިވާ ޝައިޠާނާގެ އުނދަގުލުން. މާނައަކީ މީނާގެ މި އުނދަގުލުން ސަލާމަތް ކޮށްދެއްވާށޭ. މިކަމަށް މި އެދެމޭ ތިމަންނާމެން، ތިމަން އަޅާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެދެމޭ. އަޢޫޛުގެ ފަހުބައިގަ މިއަންނަނީ، أعوذ بالله من الشيطان الرجيم. ރަޖީމް. ރަޖަމް ކުރެވިގެންވާ ފަރާތް. އެ މާނަޔަކީ، މި ޝައިޠާނަކީ މީ ރަޖަމް ކުރެވިގެންވާ ފަރާތެއް. ރަޖަމްގެ މާނާގެ ގޮތުގަ މިއަންނަނީ، އެއްޗެއް އަސްލަށްވެސް އެއްލާލާފާވުން. އެއްލާލާފާވުން، އެއްލާލާފާވުން މި މާނާގެ އެބައާދޭ ރަޖީމްގެ މާނަ. ނުވަތަ ބަހެއް އެއްލުމުގެ މާނާގަ ވެސް އެބައާދޭ. ކޮންމެއަކަސް ޝައިޠާނާއަކީ މި ހުރިހާ ގޮތަކުން ރަޖަމް ކުރެވިފައިވާ މީހެއް ނުވަތަ ފަރާތެއް. ސުވަރުގެއިން ނެރެ އެއްލާލެވުން، އަދި އުޑަށް އަރަން އުޅެފިނަމަ ގިނަ ހިލަ އުކެވެ. އަދި ލަޢުނަތުގެ ބަސް ވަނީ އޭނާއަށް އައިސްފަ. އެހެންވީމަ، މި ހުރިހާ ގޮތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޝައިޠާނާ މިވަނީ ބީރުކުރެވިފަ، ރަޖަމް ކުރެވިފަ، އެއްލާލެވިފަ. ސުވަރުގެއިން ނެރެ އެއްލާލެވުނު، އަދި އުޑަށް އަރަން އުޅެފިނަމަ ގިނަ ހިލަ އެޔާ ދިމާލަށް އެބަ އުއްކެވެ. އެހިސާބުން ވެއްޓިގެން މިދަނީ. އަދި ލަޢުނަތުގެ ބަސް އެ ޝައިޠާނާ މިވަނީ ރައްދުވެގެން އައިއްސަ. އަދި ހަމަ އެހެންމެ ރަޖީމް އެކީ އޭނާއަށް ދެވިފައިވާ ސިފައެއް ކަމުގަ ޢިލްމުވެރިން ބަޔާންކުރަނީ، މިއީ ފަޢީލް ވަޒަނުގައިވާ މަފްޢޫލްގެ މާނާގައިވާ ބަހެއް. އަދި ހަމަ އެހެންމެ ޢިލްމުވެރިން ބަޔާންކުރައްވާ ގޮތުގަ އޭނާއަށް ރަޖީމްއޭ ކިޔުނީ، އޭނާ އިބްރާހީމްގެފާނާ، ހާޖަރުގެފާނާ، އިސްމާޢީލްގެފާނުގެ ގާތަށް މިނާގަ އައުމުންނޭ. އޭނާ އިބްރާހީމްގެފާނުގެ ކިބައިން އެދުނީ އެކަލޭގެފާނުގެ ދަރިކަލުން ޛަބަޙަ ނުކުރެއްވުމަށެ. އެހިނދު އިބްރާހީމްގެފާނު ވިދާޅުވިއޭ، أعوذ بالله منك، ކަލެއިން ސަލާމަތް ކޮށްދެއްވުމަށް މާތް ﷲ ގެ ޙަޟްރަތުން އެދެމޭ. ދެން އެކަލޭގެފާނު އޭނާއަށް ހިލަ އުއްކެވީ. ދެން އޭނާ ހާޖަރުގެފާނުގެ ކިބައިން އެކަމަނާގެ ދަރިކަލުންނާ ބެހޭގޮތުން އެދުނެ، އެކަމަނާ ވިދާޅުވޭ، أعوذ بالله منك. ދެން އެކަމަނާ އޭނާއަށް ހިލަ އުއްކެވިއޭ، އުކުއްވިއޭ. ދެން އޭނާ އިސްމާޢީލްގެފާނުގެ ކިބައިން އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސާ ބެހޭގޮތުން އެދުނެ، އެކަލޭގެފާނު ވިދާޅުވޭ، أعوذ بالله منك. ދެން އެކަލޭގެފާނު އޭނާއަށް ހިލަ އުއްކެވިއޭ. އެހެންކަމުން ޤިޔާމަތް ދުވަހާ ހަމަޔަށް ހިލަ އުކުން ޙައްޖުގެ ޝިޢާރުތަކުގެ ތެރެއިން ޝިޢާރަކަށް ވެގެން ދިޔައީ. އެހެންވީމަ، ކޮންމެއަކަސް މި أعوذ بالله من الشيطان الرجيم މި ލަފްޒު ނުވަތަ މި ބަސްތަކުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދާ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ، އެންމެ ފުރަތަމަ އަޅުގަނޑު މި އެދެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ސަލާމަތްތެރިކަމާ، ރައްކާތެރިކަމާ މަދަދަށް އެދެމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ކޮންކަމަކުން؟ އެއީ ރަޙްމަތުން ބޭރުކުރެވިފައިވާ، ރަޖަމް ކުރެވިފައިވާ، ފައްސާލެވިފައިވާ ޝައިޠާނާގެ އުނދަގުލުންނޭ، އޭނާގެ ކިބައިންނޭ. އެހެންވީމަ، ޝައިޠާނާއަށް އަޅުގަނޑު ކުރީ ދުވަހުގެ ދަރުސްގައި ބަޔާންކޮށް ފަދައިން، ޝައިޠާނާއަށް ބާރުތަކެއް އެބަވޭ ދެއްވާފަ. އެހެންވީމަ، އެ ޝައިޠާނުންނަށް އަޅުގަނޑުމެންނަށް ވަސްވާސް ދިނުމާ، އަޅުގަނޑުމެންގެ ސިކުނޑިތަކަށް ގޯސް ވިސްނުންތައް ވެއްދުމާ، އަޅުގަނޑުމެންނަށް މާނަވީ ގޮތުން ވެސް، ޙިއްސީ ގޮތުން ވެސް، އަޅުގަނޑުމެންނަށް އުނދަގޫ ކުރުމުގެ ބާރު މި ޝައިޠާނުންނަށް އެބަވޭ ދެއްވާފަ. އެހެންވީމަ، މި އުނދަގުލުން އަޅަމެން ސަލާމަތް ކޮށްދެއްވާށޭ އަޅުގަނޑުމެން މި ދަންނަވަނީ އަޅުގަނޑުމެން ހެއްދެވި ފަރާތު އަރިހުގަ. أعوذ بالله من الشيطان الرجيم. މި ރަޙްމަތުން ބޭރުކުރެވިފައިވާ ޝައިޠާނާގެ އުނދަގުލުން ސަލާމަތް ކޮށްދެއްވާނދޭ، ޔާ ﷲ. އެއީ އަޅުގަނޑުމެން އަޢޫޛުގަ އަޅުގަނޑުމެން މި ދަންނަވާ ލަފްޒަކީ. ދެން އެއަށްފަހުގަ އަޅުމެން މި ބަލާލަނީ އިސްތިޢާޛާޔާ ގުޅުންހުރި ބައެއްކަހަލަ ފިޤްހީ ޙުކުމްތަކާ ބެހޭގޮތުން. މިގޮތުން ބަލާއިރުގަ އެންމެ ފުރަތަމަ މި އިންނަނީ އަޢޫޛު ކިޔާނީ ކޮން އިރަކުތޯ؟ ޢިލްމުވެރިން ބަޔާންކުރާ ގޮތުގަ ޤުރުއާނާ ސުންނަތުން ދަލީލު ލިބެނީ އަޢޫޛު ކިޔާނީ ޤުރުއާން ކިޔަވަން ފެށުމުގެ ކުރިން ކަމުގަ. އެހެންވީމަ، ޤުރުއާން ކިޔަވަން އަޅުގަނޑުމެން ފަށާކަމުގަ ވާނަމަ، އަޢޫޛު ކިޔުމަށް އައިސްފަ އެބަވޭ. އެހެންވެ، މީ އަޅުގަނޑުމެން އަޢޫޛު ކިޔަންޖެހޭނެ ދަނޑިވަޅެއް މީ. ޤުރުއާން ކިޔަވާކަމުގަ ވާނަމަ، ޤުރުއާން ކިޔަވަން ފަށާކަމުގަ ވާނަމަ. އަދި ހަމަ އެހެންމެ ސޫރަތެއް ފަށާކަމުގަ ވާނަމަ، އަޢޫޛު ކިޔާނީ ބިސްމީގެ ކުރިންނޭ. މާނަޔަކީ، މީހަކު މިސާލަކަށް ކިޔަވަން މި ފަށަނީ، ސޫރަތެއް ފަށައިގެން ކިޔަވަން މި ފަށަނީ. މިސާލަކަށް، ސޫރަތުލް ފާތިޙާ. އެހެންވެއްޖެ. ބޭނުންވެއްޖެ ކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަ އެމީހަކު ކިޔާނީ އަޢޫޛޭ، أعوذ بالله من الشيطان الرجيم. ދެން އެއަށްފަހުގައި އެމީހަކު بسم الله الرحمن الرحيم ކިޔާފަ ސޫރަ ފަށާނީ. އަދި ހަމައެހެންމެ ޢިލްމުވެރިން ބަޔާންކުރާ ގޮތުގަ މީހަކު މިސާލަކަށް ސޫރަތެއްގެ މެދުތެރެއިން ކިޔަވަން މި ފަށަނީ. ޢިލްމުވެރިން ބަޔާންކުރަނީ މީހަކު ސޫރަތެއްގެ މެދުތެރެއިން ކިޔަވަން ފަށާނަމަ ކިޔާނީ އަޢޫޛު އެކަންޏޭ. މިސާލަކަށް އަޅުގަނޑުމެން ނަމާދުކޮށް ނިމިގެން، މިސާލަކަށް މި ކިޔަވަން ފަށަނީ. ފަށާކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ކިޔާނީ ހަމައެކަނި އަޢޫޛު އެކަންޏޭ، ބިސްމި ކިޔާކަށް ނުޖެހޭނެ. މީ ޢިލްމުވެރިން ބަޔާންކުރައްވާފަ ހުރި ބަސްފުޅުތައް. އެހެންވީމަ ސޫރަތެއްގެ މެދުތެރެއިން މީހަކު ފަށާކަމުގަ ވާނަމަ، އެ މީހަކު ކިޔަން ޖެހޭނީ ހަމައެކަނި އަޢޫޛޭ، ބިސްމި ކިޔާކަށެއް ނުޖެހޭނެ. ނަމަވެސް، ފަހުގެ ބައެއް ޢިލްމުވެރި ބޭކަލުން ނުވަތަ ޤުރުއާނުގެ ފަންނުގަ ނުވަތަ ޤިރާއަތު ފަންނުގަ ބައެއް ޢިލްމުވެރި ބޭކަލުން ވިދާޅުވާ ގޮތުގަ، ސޫރަތެއްގެ މެދުތެރެއިން އަޢޫޛު ކިޔުމަށް ފަހުގަ، އަދި ބިސްމި އެމީހަކު ބޭނުންނަމަ ކީދާނެ ކަމަށް، އަދި ބޭނުންނަމަ ނުކިޔަ ދޫކޮށްލެވިދާނެ ކަމަށް ވެސް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި އެބަހުރި. އެހެންވީމަ، އެންމެ ރަނގަޅު ގޮތެއް ކަމުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ، މީހަކު ސޫރަތެއްގެ މެދުތެރެއިން ކިޔަވަން މި ފަށަނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހަކު ހަމައެކަނި އަޢޫޛު ކިޔާލީމަ ފުދޭނެ، ކޮންމެ ބިސްމި ކިޔާކަށެއް ނުޖެހޭނެ. ނަމަވެސް، ހަމަ އެގޮތަށް ބޭނުން ނަމަ، އެ މީހަކު އަޢޫޛު ކިޔުމަށް ފަހުގަ ބިސްމި ކިޔުމަކުން އޭގެ އެއްވެސް މައްސަލައެއް ނެތޭ. ސަބަބަކީ، އަޅުގަނޑުމެންނަށް އަންގަވާފަ މިވަނީ، ޤުރުއާން ކިޔަވަން ފެށުމުގެ ކުރީގަ އަޢޫޛު ކިޔުމަށް ކަމަށް ވާތީވީމަ. އެހެންވީމަ، މީ އަޢޫޛު ސޫރަތެއްގެ މެދުތެރެއިން ފަށާކަމުގަ ވާނަމަ، އަޢޫޛު ކިޔުމާ ބެހޭ ގޮތުން ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވާ ވާހަކަތައް. އަދި އަނެއް ޕޮއިންޓަކީ، އަޢޫޛު ކިޔުމުގެ ޙުކުމާ ބެހޭ ގޮތުން. ޤުރުއާން ކިޔަވަން ފަށާއިރާ، ނަމާދުގަ ޤުރުއާން ކިޔަވަން ފަށާއިރު، އަޢޫޛު ކިޔުމަކީ ވާޖިބެއް ކަމުގަ ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ. ޤުރުއާން ކިޔަވަން ފަށާއިރު، މި ޤުރުއާން މިއޮންނަނީ ކީރިތި ޤުރުއާނުގަ އައިސް، فإذا قرأت القرآن فاستعذ بالله. ތިޔަބައިމީހުން ޤުރުއާން ކިޔަވާ ކަމުގަ ވާނަމަ އަޢޫޛު ކިޔާށޭ. އެހެންވީމަ ޢިލްމުވެރިން މި ވިދާޅުވަނީ، އެ އާޔަތުގައި އޮތީ އަމުރު ކުރައްވާފަ. އެހެންވީމަ އެ އަމުރަކީ އެ ވާޖިބު އަމުރެކޭ. އެހެންވީމަ، ޤުރުއާން ކިޔަވަން ފަށާއިރާ، އަދި މީހަކު ނަމާދަށް ފަށާފަ، އެންމެ ފުރަތަމަ ނަމާދުގަ ޤުރުއާން ސޫރަތުލް ފާތިޙާ ކިޔުމުގެ ކުރީގަ އަޢޫޛު ކިޔުމަކީ އެއީ ވާޖިބެއް ކަމަށް ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ. އެއީ ސަބަބެއްކަމުގަ ވިދާޅުވަނީ، އެ އާޔަތުގަ އަމުރުގެ ގޮތަށް އައިސްފަވާތީ، فاستعذ، އަޢޫޛު ކިޔާށޭ، ސަލާމަތްތެރިކަމަށް އެދޭށޭ. ނަމަވެސް، ގިނަ ޞަޙާބީ ބޭކަލުންނާ، ތާބިޢީ ބޭކަލުންނާ، އެނޫންވެސް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވަނީ، އަޢޫޛު ކިޔުމަކީ އެއީ ވާޖިބެއް ނޫނޭ، ނަމަވެސް އެއީ ސުންނަތެކޭ. ވާޖިބެއް ނަމަ އެމީހަކު އެކަން ނުކުރީމަ ފާފަވެރިވެސް ވާނެ. އެހެންވީމަ އެއީ ވާޖިބެއް ނޫނޭ، އެތަނުގައި އައިސްފަ މިވަނީ ވާޖިބުގެ މާނައިގައެއް ނޫނޭ. އެތަނުގައި އައިސްފަ ވަނީ ސުންނަތުގެ މާނައިގަ. އެހެންވީމަ ގިނަ ޞަޙާބީ ބޭކަލުންނާ ތާބިޢީ ބޭކަލުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ދަލީލުތަކުގެ މައްޗަށް ބިނާކޮށް އެބޭކަލުން މި ދެކެވަޑައިގަންނަވަނީ، ޤުރުއާން ކިޔަވަން ފަށާއިރުގަ އަޢޫޛު ކިޔުމަކީ އެއީ ސުންނަތެއް ކަމުގަ. މީހަކު މިސާލަކަށް ޤުރުއާން ކިޔަވަން މި ފަށަނީ، އެމީހަކު އަޢޫޛު ވެސް ނުކިޔޭ، ބިސްމި ވެސް ނުކިޔޭ، އެމީހަކު ކިޔަވަން މި ފެށީ، އެހެން ވެއްޖެ ކަމުގަ ވާނަމަވެސް އެމީހަކު ފާފަވެރިއެއް ނުވާނެ. އެހެނެއްނޫން، އެމީހަކު ޤުރުއާން ކިޔަވަން ފަށާއިރުގަ އަޢޫޛު ކިޔާފިއްޔާ އެމީހަކު ސަވާބު ލިބޭނެ، ﷲގެ އަމުރުފުޅަށް އެއޮތީ ތަބާވެވިފަ. ނަމަވެސް، އަޢޫޛު ކިޔުމަކީ އެއްވެސް ހާލެއްގަ ވާޖިބެއް ނޫނޭ، އެ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް ނޫނޭ. އެއީ މިތަނުގެ ޢިލްމުވެރިން ބަޔާން ކުރަނީ. ނަމަ ގިނަ ޢިލްމުވެރިން މި ބަޔާން ކުރައްވަނީ، އަޢޫޛު ކިޔުމަކީ އެއީ ވާޖިބެއް ނޫނޭ، އެއީ ސުންނަތެކޭ. ބޮޑަށް ބުރަވެވޭ ރައުޔަކީ ވެސް މި ރައުޔު، އެއީ އަޢޫޛު ކިޔުމަކީ ސުންނަތެއް ކަމުގަ. އަޢޫޛު ކިޔުމަކީ ނަމާދުގެ ސުންނަތެއް ނޫނޭ. އެއީ ޤުރުއާން ތިލާވަތު ކުރުމުގެ ސުންނަތެކޭ. އެހެންކަމުން ނަމާދުގެ ސުންނަތުގެ ތެރޭގަ އަޢޫޛު ކިޔުން ހިމެނިފާ ނުވާނެ. ނަމާދުގަ ތިލާވަތު ކުރާތީ އަޢޫޛު ކިޔުމަކީ ސުންނަތެކޭ. މާނަޔަކީ، އަޢޫޛާ ކޮންމެހެން ނަމާދާ ގުޅުމެއް ނެތޭ. ނަމާދު ކުރަން ފަށާތީ ކޮންމެހެން އަޢޫޛު ކިޔާކަށެއްވެސް ނުޖެހޭނެ. އަދި ނަމާދުގަ ކޮންމެހެން ޤުރުއާން ކިޔަވަން ފަށާތީ އަޢޫޛު ކިޔުން މަޖުބޫރެއްވެސް ނޫނޭ. ނަމާދުގަ ޤުރުއާން ކިޔަވާތީ ވީމަ އަޢޫޛުގެ ވާހަކަ މިތަނަށް މި އަންނަނީ. އެހެންވެ ނަމާދު ފަށާފަ މީހަކު ސޫރަތެއް ނުކިޔަވާ ނަމަ މިތަނަކަށް ނާންނާނެ އަޢޫޛުގެ ވާހަކައެއް. އެހެން މިތަނަށް އަޢޫޛުގެ ވާހަކަ މި އަންނަނީ ނަމާދު ފެށުމަށްފަހުގަ އެމީހަކު ޤުރުއާން ކިޔަވާތީ ވީމަ. އެހެންކަމުން ޢިލްމުވެރިން މި ވިދާޅުވަނީ ނަމާދަށް ފެށުމަށްފަހުގަ ސޫރަތުލް ފާތިޙާ ފެށުމުގެ ކުރީގަ ހަމަ އަޢޫޛު ކިޔުމަކީ އެއީ ސުންނަތެއްކަމުގަ. ދެން ޢިލްމުވެރިން މި ބަޔާންކުރަނީ ކިނބިހި އެޅުން ފަދަ ނުވަތަ ޛިކުރު ކުރުމަށް ނުވަތަ ދުޢާ ކުރުން ފަދަ ޤުރުއާން ކިޔެވުމުގެ މަޞްލަޙަތާ ގުޅޭ ކަމެއްގެ ތެރޭގަ ވަގުތީ ގޮތުން ކިޔެވުން މެދުކަނޑާލި ކަމުގަ ވީނަމަވެސް، ކިޔަވަން ފަށާއިރުގަ އަޢޫޛު ކިޔާކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް، ކިޔެވުން ހުއްޓާލުމުގެ ނިޔަތުގަ މެދުކަނޑާލާފި ކަމުގަ ވާނަމަ، ދެން ކިޔަވަން ފަށާއިރުގަ އަޢޫޛު ކިޔުމަކީ ސުންނަތެކޭ. މިތަނުގަ މި ބުނެ ބަހުގެ މާނަޔަކީ، މީހަކު މިސާލަކަށް ޤުރުއާން ކިޔަވަން މިއިނީ. މިހެން އިންދަ މީހަކު ކިނބިއްސެއް އެޅެނީ. އެ ޤުރުއާން މެދުކެނޑުނީތާ؟ އެހެން ވިޔަސް ކޮންމެހެން އެމީހަކު އަނެއްކާ ދެވަނަ ފަހަރަކަށް ނުޖެހޭނެ އަޢޫޛު ކިޔައިގެން ފަށާކަށެއް. އެހެނެއް ނޫން، މިސާލަކަށް ޤުރުއާން ކިޔަވަމުން ދަނިކޮށް އޭނަ ދުޢާއެއްކޮށްލީ، ދުޢާގެ އާޔަތެއް އައިމަ ދުޢާއެއްކޮށްލީ، ޛިކުރާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހަނދުމަޔާ ގުޅޭ އާޔަތެއް އައިމަ މިސާލަކަށް ހަނދުމަކުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންމަ އެގޮތަށް ކިޔަވަމުން ކިޔަވަމުން ދަނިކޮށް އެފަދަ ކަމަކަށް މެދު ކެނޑުނު ކަމުގަ ވިޔަސް އެ މީހަކު ނުޖެހޭނެ އަޢޫޛު ކިޔާކަށް. ނަމަވެސް، މީހަކު ކިޔަވަމުން ކިޔަވަމުން ގޮސް އޭނަ މި ހިތަށް އަރަނީ ތިމަންނަ މި ހިސާބުން މި ހުއްޓާލީއޭ، ތިމަންނަ ދެން ދާނެ މިސްކިތުން ބޭރަށޭ، ގޮސް ތިމަންނަ އަނެއްކާވެސް އަންނާސޭ ދެން ކިޔަވާނީ. ދެން އޭނާ އެނބުރި ގޮސް ދެން ކިޔަވަން ފަށާއިރުގަ އަނެއްކާވެސް އަޢޫޛު ކިޔަން ޖެހޭނެ. އެހެންމަ ކިޔަވަމުން ކިޔަވަމުން ޤުރުއާން ކިޔަވަމުން ދާއިރުގަ ދިމާވާ ކުއްލި ކަމެއްގެ ސަބަބުން ކިނބިއްސެއް އެޅުން ނުވަތަ މިފަދަ އެއްވެސް ކަމެއް ދިމާވެގެން ދެވަނަ ފަހަރަކަށް ކޮންމެހެން އަޢޫޛު ކިޔާކަށް ނުޖެހޭނެ. ދެން ނުކުތާއަކީ ނަމާދުގެ ކޮންމެ ރަކުޢަތެއްގަ އަޢޫޛު ކިޔަން ޖެހޭނެތޯ ނުވަތަ ނޫންތޯ؟ ޢިލްމުވެރިން ވިދާޅުވަނީ ނަމާދުގެ ފުރަތަމަ ރަކުޢަތުގަ އަޢޫޛު ކިޔުމުން ފުދޭނެ. އެންމެ ފުރަތަމަ ނަމާދަށް އަޅުގަނޑުމެން މި ވަންނަނީ. އެހެންވީމަ، ފުރަތަމަ ފެށުމުގަ ފަށާއިރުގަ އައްލާހު އަކްބަރު ކިޔާފަ އަޅުގަނޑުމެން މި ފަށަނީ. ދެން ހަރަމް އަޅުގަނޑުމެން ދުޢާ އިސްތިފްތާޙު ކިޔުމަށްފަހުގަ ދެން ސޫރަތުލް ފާތިޙާ ފެށުމުގެ ކުރީގައި ފުރަތަމަ ރަކުޢަތުގައި ހަމައެކަނި އަޅުގަނޑުމެން އަޢޫޛު ބިއްލާހި މިނައްޝައިޠާނިއް ރަޖީމް ކިޔާނީ. އެއްވެސް ހާލެއްގަ ކޮންމެ ރަކުޢަތެއްގަ އަޅުގަނޑުމެން ކިޔާކަށެއް ނުޖެހޭނެ. މާނަޔަކީ ފުރަތަމަ ރަކުޢަތް ކޮށް ނިންމާފަ، އަނެއްކާ ދެވަނަ ރަކުޢަތަށް ތެދުވީ. އެހެންމަ ދެވަނަ ރަކުޢަތް ވެސް މިހާރު މިއޮތީ ރުކޫޢަށް ގޮސް ސަޖިދަ ގޮސް މިއައީ. އެހެންވީމަ، ދެވަނަ ރަކުޢަތް މީހާ ފަށާއިރުގަ އަނެއްކާ ނުޖެހޭނެ އަޢޫޛު ކިޔާކަށެއް. އެމީހަކު ހިސާބުން ބިސްމި ކިޔައިގެން ފެށީމަ ރަނގަޅުވާނެ. މީ ގިނަ ޢިލްމުވެރިންގެ ބަސްފުޅުތައް. ދެން އޮތް ސުވާލަކީ، ފުރަތަމަ ރަކުޢަތުގަ މީހަކު އަޢޫޛު ކިޔަން ހަނދާން ނެތުނީ. އެހެންވީމަ، ފުރަތަމަ ރަކުޢަތުގަ އަޢޫޛު ކިޔަން ހަނދާން ނެތުނީމަ، ދެވަނަ ރަކުޢަތު ތެދުވަނިކޮށް މި ހަނދާން ވަނީ އަޢޫޛުގެ މަތިން ފުރަތަމަ ރަކުޢަތުގަ ނުކިޔޭކަން. ސުވާލަކީ، ދެވަނަ ރަކުޢަތުގަ އަޢޫޛު ކިޔަން ޖެހޭނެތޯ؟ އޭގެ ޖަވާބުގަ ޢިލްމުވެރިން މި ވިދާޅުވަނީ، ފުރަތަމަ ރަކުޢަތުގަ އަޢޫޛު ކިޔަން ހަނދާން ނެތުނީ، އެ ހިސާބުން އެ ނިމުނީ، ދެން އެ މީހަކު ނުޖެހޭނެ ދެވަނަ ރަކުޢަތެއްގަ އަޢޫޛު ކިޔާކަށެއް. އެހެން ފުރަތަމަ ރަކުޢަތުގަ އަޅުގަނޑުމެން އަޢޫޛު ކިޔާކަމުގަ ވާނަމަ އަޢޫޛު ކިޔާނީ، ދެވަނަ ރަކުޢަތެއްގަ ކިޔާކަށް ނުޖެހޭނެ. އަދި އަޅުގަނޑުމެން ހަނދާން ނެތި ފުރަތަމަ ރަކުޢަތުގަ ނުކިޔޭ، ދެވަނަ ރަކުޢަތަށް އައިއިރު ހަނދާން ވީކަމުގަ ވިޔަސް، ދެން އިތުރަކަށް އަޅުގަނޑުމެން އަޢޫޛެއް ކިޔާކަށެއް ނުޖެހޭނެ. ދެން މި އިންނަ ނުކުތާއަކީ، އަޢޫޛު ކިޔާނީ ބާރަށްތޯ ނުވަތަ މަޑުންތޯ؟ ނަމާދުން ބޭރުގަ ޤުރުއާން ކިޔަވާ ނަމަ، މޮޅު އިތުރުވެގެން ވަނީ އަޢޫޛު އަޑު ހަރުކޮށް ކިޔުމަށެވެ. ނަމާދުން ބޭރުގަ ޤުރުއާން ކިޔަވާ ނަމަ، މޮޅު އިތުރުވެގެން ވަނީ އަޢޫޛު އަޑު ހަރުކޮށް ކިޔުމަށެވެ. ނަމާދުގެ ތެރޭގަ ނަމަ ސިއްރުން އަޢޫޛު ކިޔުމަށެވެ. އުނގަންނައިދިނުން ފަދަ ޚާއްޞަ ސަބަބަކާ ހުރެ އަޑު ހަރުކޮށް ކިޔެވިދާނެ. އެހެންނަމަވެސް، ދާއިމީކޮށް އަޑު ހަރުކޮށް އަޢޫޛު ކިޔުން އެއީ އައިސްފައިވާ ގޮތެއް ނޫނޭ. އެހެންވީމަ، ނަމާދުގަ އަޅުގަނޑުމެން އަޢޫޛު ކިޔާކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅީ ސިއްރުން ކިޔުން. އަދި ނަމާދުން ބޭރުގަ އަޅުގަނޑުމެން އަޢޫޛު ކިޔާކަމުގަ ވާނަމަ، އެންމެ މޮޅު އިތުރުވެގެންވާ ގޮތަކީ އަޅުގަނޑުމެން އަޢޫޛު އަޑު ހަރުކޮށް ކިޔުން. އެނގިވަޑައިގަންނާނެ ފަދައިން ނަމާދުގެ ބައެއް ޒިކުރުތައް އަޅުގަނޑުމެން އެބަ މަޑުން ވެސް ކިޔަމު. މިސާލަކަށް، އަޢޫޛު މީ އަޅުގަނޑުމެން މަޑުން ކިޔާ ލަފްޒެއް ނުވަތަ ޢިބާރާތެއް. ހަމަ އެހެންމެ އެގޮތަށް ބިސްމި ވެސް. އަޅުގަނޑުމެން ބިސްމީގެ ވާހަކަ އަދި އަންނާނެ. އަދި އަޅުގަނޑުމެން ރުކޫޢުގަ މި ކިޔާ ދުޢާތައް ނުވަތަ ޒިކުރުތައް. ސަޖިދައިގަ އަޅުގަނޑުމެން މި ކުރާ ދުޢާތައް ނުވަތަ ޒިކުރުތައް. ދެ ސަޖިދަ ދެމެދުގަ އަޅުގަނޑުމެން މި ކިޔާ ދުޢާތައް ނުވަތަ ޒިކުރުތައް، އައްތަޙިއްޔާތު ވެސް. މި ބައިތަކަކީ މީ ހަމަ ސިއްރުން އަޅުގަނޑުމެން ކިޔަން ޖެހޭ ބައިތަކެއް. ދެން ބައެއް ޙަދީޘްތަކުގަ ފަހަރުގަ އެ ބައެއް ފަހަރު އެ ބައެއް ލަފްޒުތައް އަޑުއިވޭ ގޮތަށް ވިދާޅުވި ކަމަށް ވެސް އައިސްފަ އެބަހުރި. ކޮންމެއަކަސް ޢާއްމު ގޮތެއްގަ އަޅުގަނޑުމެން ނަމާދުގެ ތެރޭގަ އަޢޫޛު ކިޔާ ކަމުގަ ވާނަމަ، އެންމެ މޮޅު އިތުރު ގޮތަކީ ސިއްރުން އަޢޫޛު ކިޔުން. އަދި ނަމާދުން ބޭރުގަ އަޅުގަނޑުމެން އަޢޫޛު ކިޔާ ކަމުގަ ވާނަމަ، އެންމެ މޮޅު އިތުރު ގޮތަކީ އަޅުގަނޑުމެން އަޢޫޛު އަޑު ހަރުކޮށް ކިޔުން. އިރާދަކުރެއްވިޔާ ދެން އަންނަ ދުވަހެއްގަ އަޅުގަނޑުމެން އަދިވެސް އަޢޫޛުގެ ނުކްތާތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާނަން. އޭގެ ތެރޭގަ ބިސްމިއާ އެކުގަ އިސްތިޢާޛާ ކިޔޭނެ ޙާލަތްތަކާ އަދި ހަމަ އެހެންމެ އާފުރޭ ވަގުތުގަ އަޢޫޛު ކިޔުމުގެ ޙުކުމާ ބެހޭ ގޮތުންނާ އަދިވެސް ހަމަ އެހެންމެ އަޢޫޛު ކިޔުމަށް އައިސްފައިވާ އެކި އެކި ޙާލަތްތަކާ ބެހޭ ގޮތުން އިރާދަކުރެއްވިޔާ ދެން އަންނަ ރޭގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްގެ ގޮތުގަ ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ދީނީ އަޅުކަންތައްތަކަށް ފަރުވާތެރިވާ، އަދި ދީނީ މަޖްލިސްތަކުގަ އިށީންނަ ހިތްވާ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ލެއްވުން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.